హాయ్ ఫ్రెండ్స్, అందరికి నమస్తే. అందరు ఎట్లున్నారు? అందరు మంచిగా ఉండాలని కోరుకుంటున్నా. ఇవాళ వీడియో వచ్చి మేడం వాళ్ళ ఫ్యామిలీ సఫర్ నుంచి వస్తురంట. ఎయిర్పోర్ట్కి పోవాలి. ఎయిర్పోర్ట్కి పోదామని బండి ఇట్లా కడిగేసుకొని పెట్టుకుంటున్నా. బండి బాగా రోజులు కడగక, వారం దాకా అవుతుంది బండి కడగక. బండి కడిగేద్దామని ఆ బండి కడిగి మా ఇంటి వెనక సైడ్ తీసుకొచ్చి బండి కడుగుతున్నా. పైప్ ఉంటుంది ఇక్కడ, పైప్తోనే కడగాలి. నీళ్ళు కొడితే అయిపోతుంది. సబ్బు ఏం పెట్టలేదు. మొన్న వారం ముందే మంచిగా అడిగి తెచ్చిన, మంచిగా అడిగిన సబ్బు ఇట్లా పెట్టి నీళ్ళు కొడితే మొత్తం సాఫ్ అయిపోతుంది. మా మేడం వాళ్ళ ఫ్యామిలీ మొన్న సఫర్కి ఏంటంటే వాళ్ళు వస్తురంట. నిన్న రాత్రి ఫోన్ చేసి చెప్పింది, పొద్దున 8 గంటలకు ఎయిర్పోర్ట్కి అని చెప్పింది. ఇప్పుడు 6 అవుతుంది. ఇక బండి కడిగేసుకొని మంచిగా చాయ్ తాగి వెళ్ళిందాకంటే ఇక 1 గంట అవుతుంది.